우와. 이등병의 편지, 먼지가 되어든 오기가 부른 명곡들로 만든 한 번은 만나야 할 뮤지컬 크라이언. 이준상, 이필모, 엄기준, 최재훈, 오종혁, 온지환, 남훈현, 김지성이 선보이는 웰메이드 무대. 블루스베어 입덕하고 지금 공연 중. 자, 오늘 끝곡은 마시멜로와 마스킬이 같이 함께 불렀네요. 혼자 부르기 어려운 노래인가 봐요. 해피어란 노래를 들으면서 우리 같이 부르는 이유가 있겠지 뭐. 예, 처음 들어보는